이건 우연이 아니니까 우리 완전 달라 baby 찾아낸 둘이니까 생기는 날부터 계속 세계를 넘어서 계속 찾아낸 우리니까 후회하지 않아 baby 영원히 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 함께니까 추워. 자, 입으시고 좀 이따 뵙도록 하겠습니다. 뭐야, 어디 갔냐? 안녕! 바이바이! 정말 이상해요. 여러분, 마지막으로 박수 질러! 중요한 거 해야죠, 중요한 거. 아, 그래도. 사운드 체크. Let's go. 내 소리가 추워. 아까 더웠고. 오늘 잘 부탁드립니다. 네, 우리 오늘 이런 좋아요. 재밌게 한번 즐겨봅시다, 여러분들. 고마워요. 김대휘 씨와 같이 한번 즐겨봅시다. 언제 이렇게 한번 해보였어? 여러분, 저희 저녁에 봐요. 여러분들의 함성을 못 채웠다면 저희들이 채워드리겠습니다. Say yeah!